เอา ภาพบรรยากาศเช้าๆ ครับ ท่าเรือบ้านด่าน หรือว่าตลาดนัดบ้านด่าน อำเภอโขงเจียมครับ เอา เวลาก็ 8 โมงเช้าแล้วครับ ท่าด่านเปิด คือเก่าคือเดิม แม่ค้าก็เริ่มมาฮอดมาถึง นี่แหละครับ ภาพบรรยากาศ ที่เพิ่นท่าด่านเปิดครับ อู้ หลังจากฝนตก ฟ้าฮ้องลงมา เบิ่งครับ หน่อไม้ เห็ด อึ่ง แล้วก็เกี่ยวไข่มดแดง ยึมแล้วครับ ยุมกันแล้ว วื่นโลด เอา นำมาเบิ่งอึ่งครับ อึ่งแม่ไข่ โอ้ย อึ่งครับ อึ่ง โอ้ วางลงหายต๋อมเลยครับ เอา วางลงหายต๋อม นั่นเลยอึ่ง นั่นเลยอึ่ง เห็ดหลายเนาะ เห็ดคอน เห็ดบด หลายเด้อครับ พู้น มีตั้งแต่เห็ด มีตั้งแต่เห็ด เอา พาเบิ่ง มันโพดไป เห็ดเต็มกะต่าเต็มถุง โพดไป หลายๆ เยอะๆ ไข่งามเนี่ย มันเบิดเลย เห็ดที่มันโพดที่มันเหลือ หลายคักหลายแน่ หลายคักหลายแน่อีหลีอีหลอ บ่ได้ค่ะ ปกติก็ขายแต่ 40 ค่ะ ไข่มดแดงงาม มันโลแพงซ้ำ โลละ 400 โลละ 400 แล้ววะ เอ้ย ยังงาม ยังตุง ยังใหญ่อยู่ จ้า ยังตรงอยู่งวดสุดท้ายล่ะค่ะตา ไข่มดแดงฝั่งลาวค่ะ ไข่มดแดง เห็ดบดจ้ะ มันออกมันคอยสิบ่ได้มาให้เจ้าเบิ่ง อ่อนอีหลีอ่อนเอาเหรอ มา มา เอากะต่าไปขึ้นไปเถิง ตายกันเลย เออ แม็กมาหิ้วกะต่าเราไปเที่ยว ต้นกล้า สวัสดีครับ สวัสดีครับ มาคือเก่า ต้นเติบ ไปเที่ยวบุญบั้งไฟ จะใส่หลักจะเที่ยวใส่ เกษมมื้อนี้ บ้านเกษม เกษมคำมิง เกษมคำมิงมื้อนี้ โอ้ เดี๋ยวบ่ได้ไปดอก โพธิ์ไซวันที่ 10 เท่าไหร่ เอา กำลังไหลเข้ามาเด้อครับ ก็เป็นการพบการพ้อกัน ภาพบรรยากาศคือเก่า ในการเดินทางของพี่ของน้องเฮา ฝั่ง สปป.ลาว เดินทางมาตลาดนัด ของอยู่ของกินเต็มกะต่าเลยเนาะ โอ้ย เห็ดเรา เห็ดบดคักหลาย ปลาบนเขาเก็บ โอ้ย เก็บมันคักมันแน่หลาย ช่องวันวิถีไทยลาวเด้อ เออ โอ้ย โอ้ย มีแต่ของอยู่ของกินเนาะ พุ้นน่ะ เห็ด กินฝากมาให้ลูก เออ เราเอาไปฝากมาให้ลูกเราอะ คักหลาย คักหลาย มีแต่ของอยู่ของกินทั้งนั้น เอ้า ช่วงนี้ฟ้าฮ้องฝนตก ของอยู่ของกินมีหลายโพด มีแต่ของอยู่ของกิน เอา พาหยับลงมาจักหน่อยหนึ่ง หยับลงมาเบิ่ง ภาพบรรยากาศ เป็นภาพบรรยากาศ ได้ของเขามานำพร้อมเนาะ แม่น ย่านหิว ย่านหิว เดี๋ยวนี้ไปหาหมอบ่หรือจังใด เออ มา มาธุระ เออ มาธุระ มาสิเอาผ้าไปปั้นมันปั้นตรง กระดิ่งงัว เออ ซื้อผ้า ซื้อขวัญ ซื้อกระดิ่งงัว ไปแขวนคองัว เอา เป็นไง ฝนตกแฮงอยู่บ่เมื่อวานนี่ อ้าว ฝนตกบ่ทั่วฟ้า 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 ฟ้าสิแทนกินเหล้า เออ ที่ตายจะฟ้า เอา นี่นะครับ เอา เขาเจ้าได้ของเต็มกะต่า เจ้าบ่ได้เนาะ โดย เจ้าบ่ได้ ได้กะต่าเปล่า แสดงว่ามาขนเอานี่ บ่แม่นขนมา เพิ่นได้กะต่าเปล่ามา บางคนก็มีตั้งแต่เห็ด แต่แนวกินเต็มกะต่ามา เอ้ย บ่าวน้อย กระติกไปใส่หยัง ใส่น้ำมันบ่ โดย ใส่น้ำมัน เออ ซื้อน้ำมัน น้ำมันรถ โอ้ บ่าวน้อยคือได้กระเป๋านำเนาะ สิไปจั่งใดเนาะ กระเป๋าเครื่อง กระเป๋าผ้า ขึ้นหน้า ขึ้นหน้าแต่ละว่า ของอยู่ของกินเต็ม เห็ดนี่เนาะ ช่วงนี้เห็ดคักหลาย เห็ดกระด้าง เห็ดบด ดอกกระเจียว นี่ก็ไปฝากเนาะ ไปฝากคือเก่าเนาะ หั่นล่ะ เอาไปฝากพี่ฝากน้อง ฝากเมือให้ลูกให้หลานอยู่กรุงเทพฯ กรุงไทย เออ เอาย่างๆ แข็งๆ แข็งแรง ตึงตัง บืนขี้ดินทราย ใครอยู่ฝนตกห้ำขี้ดินทรายจักหน่อยอยู่ เออ พอได้ย่างได้ เขาจั่งว่า สิ่งที่ลืมไม่ได้คือแกลลอนใส่น้ำมัน มาซื้อน้ำมัน คือกันเบิดนะครับ แกลลอนใส่น้ำมัน นี่แหละครับ บรรยากาศ โอ้ย มื้อนี้แดดร้อนหลาย ขนาดบ่ทันสวย แดดร้อนซะเหลือเกิน เอา ถือกะต่า สิ่งที่ขาดบ่ได้คือแกลลอนน้ำมันครับ สวัสดีครับ เป็นไง ฝนตกอยู่บ่ทางนั้น ไอ้คนงามพร้อม ออกกำลังกาย ออกกำลังกาย คือสิฝนตกอยู่เนาะทางพุ้นเนาะ บ่ บ่ตก บ่ตกบ่ โอ้ย ฝนตกบ่ทั่วฟ้าตัวนี่ นางน้อย เอ้ย เอ้ย มื้อนี้คนน่าจะหลายอยู่ดอก ยิ้ม นางน้อยยิ้มเลย เออ เป็นจั่งใด ออกกำลังกาย หลังกองของน้อง ทำกันกับผู้หาบ และผู้หาบกำลังกองของน้องคือกัน มาแต่เช้าอยู่ได้ แต่ว่าของพ่อได้ลงมา ข้าไปหาเลาะหาแนวกินอยู่ หิว โอ้ย แนวอยู่แนวกินเต็มกะต่าหม่องกอง โอ้ย หลายๆ แนวกิน เต็มกะต่าหม่องกอง โอ้ นางน้อยก็ดันขนาดเด้อ บ่จักอันหวด บ่จักกองข้าว เอาข้าวมาขายเนาะ โอ้ย คือได้ห่อข้าวกับแนวกินเฮ็ดองตอนมาเนาะ หั่นนี่เนาะ เอา เออ ได้เครื่องตัดมานำพร้อมบ่ท่านนี่ เอามาแต่เฮ็ดงานบ่ หรือสิเอามาสอบ เอาเมือ โอ้ย ไถนา ไถนา มาแล้วบ่ท่านนี่ คักหลาย ได้แล้วบุ อาทิตย์ก่อนเอาอันไม้คานยาวเนาะ อาทิตย์นี้ไม้คานสั้น มันเสียบ่ หาบ่เห็น หาบ่เห็นแล้ว ไม้คานมายามใดเสียยามนั้น โอ้ย ก็ยังเสียหลายอัน เออ อาทิตย์ก่อนลาวใส่บักยาว อาทิตย์นี้ลาวใส่สั้นๆ แม่มันตัวยาวมันเสียของข่อย ไม้ตัวสั้นบาด เอา